안녕하세요. 푸텐입니다. 로또님 프로그램에 대해서 간단하게 설치법을 설명을 드리겠습니다. 지금부터. 먼저 제 현재 수익 현황인데요. 이번 달에는 잘하면 제가 목표한 2.2%를 넘을 수도 있겠네요. 자, 여러분들도 참 힘든 장이지만요. 정말 화이팅 하셔가지고요. 꼭 좋은 결과 있으시길 바랍니다. 먼저 포텐의 아바타법 카페에 가십니다. 네이버 카페에서 포텐의 아바타법 검색하시면 되지요. 차단면에서 위에 공지사항들이 있습니다. 공지사항 중에서 맨 아래쪽에 보면 자동매매 프로그램 다운로드라는 글이 있거든요. 이 글을 클릭하시면 이런 화면이 뜰 겁니다. 이거 먼저 준비해 두시고요. 두 번째로 다시 또 포텐의 아바타법 카페 차단면에서 가운데쯤에 2022-0304 업데이트 아바타 시트라고 있습니다. 이걸 또 클릭을 하시면 이런 화면이 나타날 겁니다. 여기에서 맨 아래로 내리셔가지고요. 맨 아래로 내리셔서 사본 만들기를 하십니다. 여기 이 링크를 클릭을 하시면 사본이 만들어지고 이렇게 만들어지실 겁니다. 이걸 또 하나 준비해 놓으시고 마지막으로 다시 포텐의 아바타법 가셔가지고요. 제일 위에 보단2를 칩니다. 보단2. 머선 129님인데요. 글 작성자로 바꿔주시고요. 보단이. 그러면 보단이님 글 중에서 3275번이네요. 이걸 클릭을 하시면 삭제님 시트에도 로또님 커스텀 시트 변경이라고 나올 겁니다. 이렇게 세 가지 글들을 일단 클릭을 해 놓으십니다. 다시 로또님 글로 왔습니다. 조금 내려보시면은 무설치 다운로드라고 있죠. 여기서 화살표가 보이실 거예요. 오른쪽에. 여기를 클릭하시면 내 컴퓨터 저장을 하시면 되는데 안 될 때가 있어요. 이럴 때는 네이버 마이박스에 저장을 하시면 됩니다. 제 컴퓨터 같은 경우에는 내 컴퓨터에 저장이 안 돼요. 그래서 네이버 마이박스에 저장을 하거든요. 자, 저장을 하시면은 이제 압축을 해제해 가지고 되도록이면 바탕화면에다가 깔아 놓으세요. 안 그러면 여러분들 찾기 힘드실 거니까요. 하나 더 합시다. 아래쪽에 프로그램 사용 매뉴얼이라고 이 글을 클릭을 합니다. 이 글을 클릭하면 이와 같은 화면이 처음에 뜰 겁니다. 웰컴이 먼저 뜰 거예요. 제가 이 매뉴얼을 중심으로 해서 진행을 하면서요. 여러분들한테 설명을 해드리겠습니다. 매뉴얼 순서대로는 아닐 겁니다. 자, 이미 프로그램은 압축을 해제했다는 가정하에서 시작을 하겠습니다. 저는 벌처에서 로또님 프로그램을 사용하고 있기 때문에 화면이 커졌다 작아졌다 좀 그럴 거예요. 제 노트북에서 설명을 하다가 벌처에서 설명을 하다 그럴 거니까요. 처음에 프로그램 실행이다. 예, 방금 하셨죠? 압축 풀고 여러분들 시작을 하십니다. 그 다음에 프로그램 동작 이에 뭐라고 써져 있는데 잘 모르실 거예요. 그냥 그런갑다. 초기 세팅을 먼저 하진 않을 거예요. 자, 다시 프로그램 실행 이쪽 매뉴얼 두 번째 지금 메뉴 왼쪽에서 여기서 우리가 지금 런을 클릭했다고 합시다. 아래쪽에 run.exe 맨 처음부터 여러분들이 힘들어 하시는 거 이렇게 나왔는데 이게 뭔지 대체. 자, 당황하지 마시고 왼쪽에 3선을 누르시면 두 번째 메뉴에 아바타가 있습니다. 이 아바타를 클릭합니다. 아바타를 클릭하면 이런 아바타 화면이 나오거든요. 여기를 중심으로 해서 설명을 드리겠습니다. 항상 잊어먹지 마시고 아바타는 따로 3선을 클릭하셔서 들어오셔야 한다. 자, 먼저 맨 위에 슬롯이라는 게 있습니다. 여기 잠깐 클릭해보죠. 두려워하지 마시고 클릭을 막 해보세요. 5개까지, 5번까지 있죠. 로또님 프로그램은 이 하나의 프로그램에서 5개까지 아바타법을 운용할 수가 있습니다. 꼭 계좌는 아니에요. 5개 아바타를 운용할 수 있어서 첫 번째 아바타가 1슬롯. 저는 2슬롯까지 쓰는데 2번 눌러볼까요? 눌러보면 아래쪽에 또 이제 이렇게 뜨죠. 실행창이. 그럼 2슬롯이 되겠죠.
3슬롯 하나 제가 띄워놓을게요. 3슬롯은 쓰지는 않지만 하나 띄워놓고 여러분들한테 설명을 드리려고요. 다시 자 여기서 1슬롯으로 자 가겠습니다. 마우스 어떻게 움직이는지 보이시는지 모르겠네요. 자 슬롯은 됐고요. 그 다음에 두 번째로 매매 기준이라는 게 나옵니다. 이 매매 기준은 제가 3슬롯을 가지고 설명드릴게요. 제 걸 건드기 싫어서요. 3슬롯에서 매매 기준은 크게 세 가지라고 보시면 됩니다. 처음에 이지 커스텀이라는 게 있고 풀 커스텀이라는 게 있고 나머지 아래쪽에 있는 건 전부 다 티어법을 선택하는 겁니다. 어디 한번 여러분들 삭포 26티어가 여기 26티어예요. 이것도 잠깐 설명드려야 될까요? 13티어는 삭제 13티어입니다. 포텐 13티어, 뉴 포텐 13티어를 말합니다. 17티어는 TQ를 스윙 개념으로 투자할 수 있는 좀 그 호흡이 긴 스윙 형태의 투자법입니다. 20티어는 줄이는 20티어인데요. 요즘은 좀 가급적 안 쓰기를 바라고요. TQ 20티어라는 거 로또님이 만드신 TQ용 투자법이에요. 그리고 삭포 26티어고 50티어, 70티어 여기 가려졌는데 JR 70티어가 줄이니 70티어입니다. 자, 이 중에서 여러분들이 고르시거나 아니면 두 번째 방법으로요. 이지 커스텀이란 게 있습니다. 자, 이지 커스텀 쫙 보시면 아바타 커스텀 설정 티어를 몇 개로 할 거냐 매수 간격을 몇 개로 할 거냐 매도 간격을 몇 개로 할 거냐 이걸 정해가지고 쉽게 어떻게 보면요 그리드 아바타로 그러죠. 그걸 만드는 방법입니다. 커스텀 티어를 하시기 위해서는요 삭제림 시트가 필요합니다. 예를 들면 자기가 나는 200티어를 하고 싶어요. 여기서 200티어로 골라보시고요. 어디냐? 200티어 고르시고요. 그 다음에 투입 원금이 뭐 10만 달러 그대로 해봅시다. 그리고 이제 매수 기준, 매도 기준이 지금 이제 프리셋으로 그냥 돼 있는데 얘를 전부 다 한번 인지서 변하네요. 1.0% 매수고 그 다음에 3% 매도네요. 자 이렇게 됐다고 칩시다. 이걸 여러분들이 이제 이지 커스텀으로 쓰고 싶으면 제일 먼저 꼭 확인하셔야 되는 게 맨 마지막 200티어가 1티어보다 어느 정도 아래까지 커버가 되느냐. 무려 86.46%네요. 5열입니다. 5열의 맨 마지막 티어를 보시면 됩니다. 이 하방 커버 MDD라고 통칭을 하는데요. 이 하방 커버를 여러분들이 좀 확인하셔야 돼요. 그래서 얼마나 안정적인가, 내 성향에 맞는가 그걸 보시고요. 만약에 매도 기준이나 매수 기준을 좀 바꿔보고 싶다. 전부 다 똑같아야 됩니다. 매수 기준도 다 똑같아야 되고 매도 기준도 똑같아야 되고 시드 비율은 모두 다 같은 비율입니다. 그래서 뭐 예를 들면 여기를 1.25%로 해보고 싶어요. 1.25로 바꾸고요. 요거를 잘 보세요. 십자가 표시되죠? 쭉 아래까지 내립니다. 200티어까지니까 200티어까지 내려야겠죠? 이래주면 쫙 변하죠. 이걸 한번 보시고 이렇게 되니까 1티어 대비 어디까지 내려갑니까? 1085.27%? 이건 뭘까요? 내가 뭔가 잘못했어요. 죄송합니다. 매수 기준이 마이너스죠? 근데 제가 플러스를 해버렸네요. 죄송합니다. 또 이런 버벅거릴 때가. 요걸 가지고 다시 한번요. 쭉 이렇게 내렸어요. 내려보니까 91.77%까지 커버가 된다. 이런 식으로 여러분들이 직접 삭제하세요님 시트를 가지고요. 꼭 한번 검토를 해보시기 바랍니다. 그러면 이지 커스텀은 되게 만들기가 쉬운 커스텀법이에요. 가장 어려운 건 풀 커스텀입니다. 풀 커스텀을 하자마자 무슨 굉장히 어려운 말이 나와요. 어려운 말이 나오는데 이건 제가 따로 다룰 가능성이 높은데요. 나중에 풀 커스텀을 만드시게 되면은요. 삭제림 시트에서 역시 또 작업을 하셔가지고요. 로또님 커스텀 시트로 변경하는 보단이 머선119님이죠.
2분의 엑셀 파일이 있어요. 이걸 꼭 다운받으셔가지고 한번 만들어 보시기 바랍니다. 그럼 되게 쉽게 여러분들이 또 풀 커스텀도 접근할 수가 있습니다. 자, 지금 이제 노트 인프는 계속 보겠습니다. 1티어 갱신이라고 되어 있는데 잘 모르겠으면 그냥 체크를 하지 마세요. 나중에 공부를 하셔서 1티어 갱신이 이런 거구나 아시게 되면 시작을 하시고요. 계좌번호, 자기가 아바타법을 운영할 계좌번호를 이런 식으로 써줍니다. 그 다음에 투자금이요. 잠깐만, 이게 대쉬를 치던가? 잘 모르겠네요. 그 다음에 투자금이요. 투자금은 뭐 있는 대로 저희가 하는 대로 쭉 하면 되죠. 이런 뭐 이상한 경고가 나옵니다. 무시하시고요. 그다음 종목 코드 뭐 싹스를 하겠다 치시고요. 1티어 매입가 실제 자기가 하고 있는 투자법이 있다면은 그 투자법의 1티어 매입가를 적으시면 되죠. 그리고 아직 인제 사시려고 하신다면요. 처음에 사기 전에는 먼저 한번 확인을 해봐요. 25 정도 해가지고 확인을 해가지고 가시다가 실제로 사고 나면 다시 1티어 매입가는 바꿔주셔야 됩니다. 자, 감시시간 14시간 그대로 하시면 됩니다. 현재는 서머타임이기 때문에 서머타임이 지나고 나면 13시간을 하시면 될 겁니다. 감시 간격 1분부터 설정이 가능한데 처음에는 1분은 좀 빡세고요. 한 2분 정도 하나 계좌를 가지고 한다면 2분 만약에 2개 계좌를 가지고 하신다면 4분 3개라면 6분이겠죠? 쉬운 산수죠? 이런 식으로 가시기 바라고요. 그 밑에 상당히 어려운 말들이 있죠. 스탑로스, 매수 제한가, 일괄진입. 저도 안 씁니다. 안 쓰고 있고요. 여러분들이 필요하면요. 그때 가서 공부를 해서 쓰시기 바랍니다. 처음에는 쓰지 마세요. 네, 이제 제일 어려운 메신저 알림이라는 게 나옵니다. 클릭을 해보십니다. 자, 여러분들은 어렵더라도 텔레그램으로 갑시다. 텔레그램. 텔레그램 설정이라고 이렇게 화면이 뜨지요. 사용자 아이디와 토큰 이런 말이 나와 있습니다. 이제부터 어려운데 사실 그냥 아무 생각 안 하고요. 그냥 로또님 매뉴얼대로 그냥 가시면 돼요. 매뉴얼로 가겠습니다. 자, 매뉴얼에서 아래쪽에 메신저 알림이라고 있죠? 여기를 들어가 보세요. 텔레그램 알림을 어떻게 하는가 PC에 설치할 필요도 없다. 이게 잘 나와 있어요. 처음에 get IDs bot이라는 채팅방을 들어가세요. 이렇게 여기 쳐가지고 여기다가 텔레그램은 폰에다가 깔아야겠죠. 폰에 까세요. 자, 그 다음에 사용자 아이디가 확인이 돼요. 들어가시면은요. 아이디를 그러니까 받은 거예요. 아이디를 확인하고 나중에 여기 이 아이디를 클릭하면요. 복사가 돼요. 아까 노트님 프로그램에서 아이디 적는 데 있었죠. 거기다가 이거 그냥 복사해서 붙여넣기 하면 됩니다. 다음에 이제 보파더라는 또 그 채팅방이 있어요. 여기 또 입장을 하셔가지고요. 이렇게 치세요. 슬러시 뉴봇이라고 입력을 하고 그 다음에 자기 봇의 이름을 지정합니다. 뭐 원빈이다. 아니면은 뭐 송혜교다. 그럼 만들고요. 그 다음 저는 뭐 아바타 1이라고 1이라고 만드는데요. 그 다음에 이제 이름을 정하래요. 이름을 정하고 자 여기까지 다 하고 나면 여기 보시는 대로요. 이제 여기를 클릭을 딱 하면은요. 채팅방이 만들어질 거예요. 아까 저는 아바타 1로 한다고 그랬죠. 아바타 1이라는 채팅방이 만들어질 거고요. 그 다음에 아래쪽에 토큰을 복사를 해줍니다. 토큰이 뭔 말이냐, 버스타냐. 이 토큰을 복사해가지고 잘 모르겠어요. 잘 모르겠는데 그냥 노또님 프로그램에다가 그냥 복사해서 붙여넣기 하시면 됩니다. 알겠죠? 여러분들이 지금 저 채팅방은 이미 생겼을 거예요. 다음에 이제 그 채팅방 저는 아바타 1이라고 그랬죠. 노또님 나스닥으로 해놨는데 들어가서 슬러시 스타트 하고 나서 아무 말이나 하세요. 땡큐 오예 I love you 쓰고 나서요. 그래갖고 이제 아까 말했죠. 자 저기로 갑시다. 프로그램으로 사용자 아이디 토큰 복사해서 2번하고 5번이었죠. 예, 아이디는 아까 누구한테 있었어요?
get IDs 보드에 있었고, 토큰은요, 보파더에 있었죠. 자, 두 개를 클릭하시고, 그 다음에 테스트 발송을 한번 해봐야 되는데, 예, 한번 해보세요. 테스트 발송 하고 나서 엑셉 하면 되겠죠. 엑셉. 그러고 나서 꼭 또 세이브를 눌러줘야 됩니다. 지금 여러분들 다 했어요. 매매 기준을 정하셨고 메신저 알림까지 다 하셨다면 정말 어려운 것들은 다 끝낸 겁니다. 이제 제 걸로 그냥 갈게요. 자, 다시 로또님 매뉴얼입니다. 이제 HTS 쪽을 좀 건들려고 그럽니다. 먼저 초기 세팅이라는 게 왼쪽에 있습니다. 초기 세팅을 누르시고 잠깐 보시면은요. 예, 저는 지금 그 예로 안 하니까 여기 디스플레이 설정이라고 나옵니다. 디스플레이 설정을 가셔가지고 아래쪽에 보면 100%요. 이거 맞춰주세요. 100% 되도록이면 맞춰주시고 제일 중요한 건 전원 및 절전이라고 있거든요. 화면은 꺼져도 되는데요. 문제는 이 아래쪽 절전 모드입니다. 이거 안함으로 전부 다 바꿔주세요. 그래야 오류가 안 생길 겁니다. 동작이 될 거예요. 알겠죠? 자, 이제 매뉴얼입니다. 초기 세팅, 지금 초기 세팅으로 들어갔어요. 처음에 한 번만 화면 우클릭해서 이렇게 하시고요. 제 거 안 보여드릴게요. 이제 종합 안경 설정, 이게 중요해요. 보안 설정을 들어가셔가지고 아래쪽에 보면 저 밑으로 갈게요. 다음 접속 시에도 저장된 비밀번호 계속 사용한다. 이거 클릭하시고요. 그 다음에 메모리 보안 적용이라고 이게 클릭이 되어 있을 건데 이거를 해제를 합니다. 왜 해제한지는 잘 이해할 필요도 없고요. 그 다음에 계좌번호 숨기기 있죠. 이거는 만약에 여러분들이 계좌번호 숨기기를 하면은요. 계좌번호가 원래 8개인데 맨 마지막에 2개만 표시가 되게 됩니다. 로또님 프로그램에도 그 2개만 써주셔야 돼요. 제게 아까 마지막에 88 그렇게 돼 있었잖아요. 저는 계좌번호 숨기기를 했기 때문에 2자리만 입력을 한 겁니다. 근데 만약에 여러분들이 계좌번호 숨기기를 안 한다. 그러면 8자리를 다 써주셔야 됩니다. 알겠죠? 그 부분도 헷갈리지 마시고요. 그 다음에 HTS 우측 하단에서 체결 내역 통보하고 신호관리자 해제해줘야 됩니다. 여기 로또님 매뉴얼에 잘 나와요. 그런데 꼭 2개 다 해제를 해주시기 바랍니다. 다 하셨으면 이제 HTS를 다시 시작을 하시면 됩니다. 다음에 또 매뉴얼에서 자동 로그인 쪽을 갑니다. 자동 로그인. 이제 HTS에 간편 인증이나 공동 인증서를 자동으로 로그인하게 하면 편하겠죠. 자, 그래서 간편 인증을 한다든가 공동 인증을 할 거 이 팝업 창이죠. 여기서 선택을 하시고요. 그리고 공동 인증서를 쓴다면 공동 인증서 자동 팝업 사용 이거를 체크를 하시면 되겠죠. 그리고 꼭 조심하실 게 가운데쯤에 공동 인증서 매번 입력이라는欄이 있는데 이거 체크 해제하세요. 반드시 해제하시기 바랍니다. 그럼 이제 암호화해서 저장을 한다고 로또님 말씀하고 계세요. 그러면 대체 어디서 이거 암호 인증서 비밀번호를 입력을 어디다가 하란 말이냐. 자, 로또님 프로그램으로 다시 왔습니다. 모를 때는 세팅으로 갑니다. 삼선, 죄송합니다. 모를 때는 삼선 세팅스 들어가시면 인증서 비밀번호 있죠. 여기다가 이제 인증서 비밀번호, 간편 인증이라면 간편 인증 번호를 입력을 합니다. 반드시 또 세이브를 해야겠죠. 이왕 여기 왔으니까 나중에 풀 커스텀 하시고 나서요. CSV 파일이라는 게 생성되는데 그거 못 찾는 분들이 계세요. 자, 여기 삼선에서 About을 클릭하십니다. 아래쪽에 보면 설정 파일이라는 게 있습니다. 여기에 CSV 파일이 저는 지금 CSV 파일이 4개나 있네요. 88은 뭘까요? 담배 이름인데. 예. 이게 여기에 있으니까 나중에 수정하실 때 여기를 보시면 됩니다. 이제 몇 가지만 더 말씀을 드릴게요.
저는 지금 다 세팅이 된 상태죠. 툴스에서요. 툴스 이거 클릭을 못 하시는 분들이 계시는데 클릭하면 돼요. 클릭하면 메뉴가 3개가 나오죠. 영웅문 실행 일단 해버릴래요. 영웅문 실행 해버리겠습니다. 인증서를 저장을 해두면요. 이렇게 영웅문 실행하기가 상당히 쉽습니다. 다시 가셔가지고 툴스 중에서요. 반드시 제일 위에 사실은 제가 순서가 좀 잘못됐는데요. 쿼티 책이라는 게 있거든요. QTY 책이요. 이걸 반드시 확인을 해 보셔야 돼요. 특히 풀 커스텀을 하셨을 때는 거의 의무사항입니다. 그래야 이 프로그램이 돌아갈지 안 돌아갈지가 정확하게 검증이 되거든요. 쿼티 책을 클릭을 하시면 제1 슬롯입니다. 지금 1티어 진입 조건은 71.9달러. 다시 말하지만 새로 하시는 분들은 1티어는 손수 사셔야 되거든요. 직접 사셔야 되니까 그 가격을 다시 입력을 하셔야 됩니다. 나중에요. 티어별 누적 수량이 이렇게 쭉 나옵니다. 이게 뭔가가 잘못되어 있다면 이 노티스 화면이 제대로 안 뜨고요. 어디 오류 메시지가 나올 거예요. 됐죠? 마지막 툴스에서 다시 하나 인출 가능금 확인이라는 게 있습니다. 아바타법은 하나의 계좌에서 할 때요. 인출 가능금을 확인을 해야 빼서 쓸 수가 있거든요. 기본적으로는 원화 주문을 안 하시고 계좌에 원화가 없다는 가정하에서 외화 주문 가능 금액 마이너스 매수 필요 금액 이거를 하면은요. 자기가 쓸 수 있는 인출 가능금이 나옵니다. 매일 수익 확인도 이걸로 할 수 있어요. 한번 제 거를 확인해 보고 싶은데 클릭하면서 지금 확인이 되거든요. 확인이 되는데 또 이상하게 막 제 계좌나 제 정보가 보일 때가 있어요. 이제 한번 해볼게요. 자, 중간 생략을 했는데 이렇게 리절트라는 게 떠요. 그리고 이 리절트는요, 여러분들 이미 텔레그램을 설정을 해놨다면 텔레그램으로도 갔을 겁니다. 아시겠죠? 자, 이제 매뉴얼을 보시면은요, 완전 자동화 스케줄러가 있을 거고, 완전 자동화 스케줄러는 제 영상이 따로 있을 건데요. 찾아보시면요. 제 채널에서요. 제가 인수를 나중에 보시면 아는데, AV2는 1로 해놨는데요. AV2는 0, AV3는 0, 이렇게 해도요, 돌아간다고 그러더라고요. 그럼 제가 거기서 제시했던 감시 간격보다 더 많은 간격을, 더 좁은 간격을 주셔도 되는 것 같습니다. 그것만 유의하시면서 그냥 기본적으로 완전 자동화 스케줄러 보시면 될 겁니다. 벌초는 저희 카페를 활용하셔서 혹시 사용하실 분은 보시고요. 이 정도로 제가 마치겠습니다. 혹시 빠지거나 부족한 내용이 있으면은요, 톡방에서 또는 카페에서 많이 질문하셔서 정보를 얻으시기 바랍니다. 구독, 좋아요 부탁드립니다. 감사합니다.